ต้านพระอาจารย์สมเพชร ปัญญาโน นะ วัดกัญจนนิธยาราม วัดป่าไผ่บ่อทองนะ โอ้ ตุ๊ปีเปิ้นโทรมา เปิ้นก็โทรมาทักทาย กราบขอบคุณในตุ๊ปีตวยเน่อ เปิ้นก็จะไปร่วมบุญตวยปุ้น วัดดอนจืน เออ ดอนจันทน์ ดอนจันทน์ แล้วก็ตังแม่จงดีตวยเนาะ เปิ้นโทรมาเจ้า ตุ๊ลุงมักซาลาเปาก่อยเนี่ย ปอโทรใส่บาตรต๋ามตุ๊ เอาในดำนั่นด้วย ก็มาฟังกั๋นชั่วโมงตี้สองกั๋นต่อไป ศรัทธาบริหารเวลากั๋นไปเนาะ วันนี้วันพระวันศีล เฮาก็ไปวัดไปวา บางคนก็ไปต๋อนเจ๊า บางคนก็ไปต๋อนบ่ายต๋อนแลง แต่ตี้วัดพระธาตุดอยน้อยนี่แลงมาค่ำมาแถมบึดนี่ ก็จะมีคนเปิ้นมานอนวัด มีแปดคนตวยกั๋นน่ะ นอนวัดนะ ก็ปอหลวงบ้านก็มาเนี่ย โอ้ เฮาก็ว่าเนาะ บอกปอหลวง ปอหลวง ถ้าปอหลวงมาหื้อคนเนี่ย เหมือนมาตึงบ้านเลยนะ เปิ้นจะมาปี๋นี้นะ มาหลายปี๋ละ เปิ้นมานอนหลายปี๋ละ ปอจ๋านก็มาอีกอะ แต่ว่าตี้เปิ้นมาร่วมสวดมนต์นี่หลายกะ มาสวดมนต์ สวดมนต์ แล้วก็มาเดินจงกรม มาภาวนากั๋นนี่นะ มาหลายอยู่ เสร็จจากนั้นแล้วเปิ้นก็ปีกไปอีกอะนะ โอ้ เสียดายตี้ตุ๊ปี วัดบ่อทอง ป่าไผ่บ่อทองนะ ปิ้น 50-60 อะ กาเปิ้นฟังธรรมแลงได้นะ ปิ้น 50-60 ว่ะดู แต่วันเข้าพรรษาเนี่ย เปิ้นมานะ 200 ป๋ายว่ะ โอ้ วัดเปิ้นใหญ่นักแก่เน่อ อีกอะเนาะ เปิ้นเป๋นละได้เนาะ อยู่กับวัดกับวาเนาะ นี่นักเทศน์เสียงทอง จากดอยสะเก็ด ต่อไปก็บ่หื้อเป๋นก๋านเสียเวล่ำเวลาเนาะ เตสน์ธรรมหื้อกำนึ่งกั๋นเน่อ ต๋ามตี้ได้สัญญาไว้ นำบ่ยาวสักเต้าใด นกแขกเต้ากตัญญู นี่ ได้ฟังกั๋นหลายเตื้อเนาะ ตุ๊เจ้าครูบาอาจ๋ารย์เปิ้นได้มาเตสน์ ตุ๊ลุงละลองเตสน์เปิ้นนะ กอยว่าเอานะซะนะ ตุ๊ลุงมาอ่านหนังสือจ้า กอยว่าเอา ฟังเน่อหลวงเน่อ จะเตสน์แล้วนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุอุปัฏฐานังติ สาธะโว ดูราสะปุริสะตังหลาย ตึงหญิงตึงจาย คนหนุ่มและเฒ่า ตึงลูกหลานเหลนตี้เป๋นลูกเป๋นเต้า จ้าเจื้อเผ่าวงศา ปากั๋นมานั่งไหว้ฮับศีล แล้วก็ภาวนาต่อหน้าครูบาพระสงฆ์องค์เจ้า มีรูปสารูปเจ้าเก๊าเป๋นประธาน มีใจ๋บานจมจื้น มีสะมือ 10 นิ้วยอยื่นฟังธรรมนะ จงจดจ๋ำแจ้งตี้เอาว่าเป๋นตี้สอนใจ๋ จักจะไขจี้บอกหื้อป้อออกแม่ออกศรัทธา มนุษย์โลกามีหลายประเภท พระพุทธเจ้าเกยเตสน์เตสนามา ขอหื้อศรัทธาจุผู้อย่าได้เก่าอู้กวนธรรมบัดนี้แด่เต๊อะ มนุษย์ตาตุ๊กจาติตุ๊กภาษา อันเกิดมาในโลกาแห่งห้อง ล้วนเกิดมาจากต๊องแม่มารดาปิตานั้นนา ผู้มีก๋ำเนิดมารดานั้นเป๋นตี้บังเกิด คนเฮาได้นบเนาอยู่ในต๊องแม่ตุ๊กนาเหลือแหล่ทรมาน ถ้าบุญสมปานมีน้อย ป้อยบ่ได้เกิดมาเป๋นคน ก็จักต๋ายไกลกา เมื่ออยู่ยามเมื่ออยู่ในต๊องแม่ ต๊องบ่ตันแก่ครบ 10 เดือนนะ สายต๋าแลเจือน จะไปลืมคุณป้อแม่เจ้า ยามเจ็บเป๋นแก่เฒ่าชรา ป้อแม่มีเมตต๋าแต่น้อย หากห่วงหอยคืนวัน มีกุณอานันต์กั๋นนา บ่ได้องค์คำหน่อไท้พระต๋นตี้ไหว้ศรัทธา ก็ยังน้อมไหว้พระแม่มารดาบนสวรรค์ตาวติงสา เตสน์อภิธรรมมาตอบแตนกุณสิริมหามายาแม่เจ้าเกยได้ดูดเสวยเข็ญขันนมเต้าสองเต้า ยามเมื่อแม่เจ้าป้อเฝ้าฮักษา กุณแม่หนู กุณแม่หนากว่าแผ่นดิน นักกว่าหินภูผาย่านกว้าง บ่อาจอ้างยังมาเปรียบอ้างได้แต๊แลนา กิละดังได้ยินมาแต่ก่อนพระพุทธเจ้าของเฮา ได้บังเกิดเป๋นพญานกแขกเต้าโพธิสัตว์เจ้าต๋าอาศัยอยู่ในพรรณาไพรป่าไม้งิ้ว ใก้กิ่วเข้าดอยดาน วันนึ่งนกแขกเต้าได้ปาปาริวารไปเซาะหาอาหารในป่า เปื้อว่าเอามาเลี้ยงปิต๋ามารดาเจ้าว่าต๋ามเกยตี้ได้ ต๋ามตี้มาแต่ก่อนบ่ได้หยุดหย่อน ทุกวัน มีพราหมณะผู้นึ่งนั้นจื้อว่าโกสิยพราหมณ์ พำนักอยู่ต๋ามสาลินทิยาคาม มีวันนึ่งโกสิยพราหมณ์ได้ใจ๊ข้าพาข้าทาสบริวารไปหว่านข้าวสาลี และก็ได้สั่งหื้อทาสตาสีเฝ้าไว้นั้นแลนา อะถะโข โพธิสัตโต ครั้นว่านาครั้งนั้นพญานกแขกเต้าโพธิสัตตะก็ได้นำเอานกบริวารไปหาอาหาร มีใจ๋จื้นบานไปปบใส่ไฮ่ข้าว จึงปาบริวารนกแขกเต้าลงกิ๋นนา เอาเป๋นอาจิณบ่ขาดกั๋น ว่ากิ๋นอิ่มแล้วก็ยังบ่ปอจาจิตใจ๋ หนอ กึ๊ดหายังป้อและแม่เจ้าอันแก่เฒ่าจาราอาทินนา ก็ลักเอารวงข้าวก้าไปเลี้ยงป้อแม่เจ้าตึงวัน เจตปัลโล อันฝ่ายว่าคนเฝ้าสวนเฝ้าไฮ่ข้าวสาลี จึงไขว่าตี๋บอกกล่าวหื้อแก่โกสิยพราหมณ์แล้วก็เป๋นผู้เป๋นเจ้าของ จึงสั่งหื้อคนใจ๊ไปพกผ่องจับเอามาหื้อได้ อย่าได้เอาค้อนไล่บุบตี๋ ข้าทาสนาจั้น ข้าทาสใจ๊สิ่งจึงหาวิธีหาเจื้อกมายาวลีมาแป๋งเป๋นบ่วงและแป๋งแฮ้วห่วงตัดเตี้ยตางมา ของพญานกแขกเต้าโพธิสัตตา จ๋นเถิงเวลา ข้าใจ๊ก็จับได้เอามามอบไว้แก่เจ้า ส่วนก็มีวันนั้นแลนา โกสิยพราหมณ์ก็จึงถามว่า ดูกรา ดูก่อนนา ปากาต้านปักษี ต้านนามากับเอาข้าวสาลี ไปบ่ขาด ต้านก็มีความอาฆาตโกธะโกรธเคืองเฮาเรื่องใดนั้นจา ต้านนามีข้ามาแป๋งฉางเข้าไว้ตัดตี้ใดจา นกโพธิสัตว์เจ้าก็มาตอบว่า เฮาบ่ได้โขดเกียดเบียดเบียนขวี เฮาบ่มีจ้างเขา เฮาว่าเอาข้าวสาลีนั้นไปเลี้ยงปิต๋ามารดาป้อแม่ แล้วก็ได้เลี้ยง ตี้ป้อแม่ได้เลี้ยงเฮามาตั้งแต่น้อย โกสิยพราหมณ์เหย ก็มาเป๋นดังนี้แลนา เฮาได้เข้าเอามาแบ่งปาลี เอามาแบ่งปริศนาไว้ห้าข้อ เป๋นปัญหาไว้ห้าข้อ ก็จักเอากล่าวเรื่องย่อๆ หื้อต้านได้ฟังข้อนึ่งนั้นนา เฮาก็เอาไปใจ๊หนี้เก่าตอบแตนคุณป้อแม่เจ้าแก่ เฒ่าแก่ชราหากิ๋นบ่ได้ ข้อตี้สองนั้นก็เอาไปฝังดินไว้ คือว่านกตี้เปิ้นเป๋นเปื้อนตังหลายไปไหนมาไหนบ่ได้เจ็บป่วยเมื่อยไข้เบียนขวี ปีกมีแต่บินเหินไปไหนบ่ได้ เลี้ยงเขาไว้หื้อเป๋น หื้อป๊นจากตุ๊กข์ผ่าน ก็เป๋นของตานฝากฝังไว้ปายหน้า ต้านก็ได้บุญ ต้านก็ได้บุญบ่สูญฝุ่น ยาโกสิยพราหมณ์ได้ไถ่ได้ตานตวย ข้าจุ่งอนุโมทนาแลต้านเหย ข้อตี้สามนั้นนา เอาเขา หื้อเอาเขายืม เอาหื้อเขายืมบ่หลงบ่ลืม ปุตตาอ่อนน้อยมีปีกมีหาง ป้อยบ่แข็งแรง บ่มีบ่าบ่มีแฮงไปหากิ๋นได้ เลี้ยงเขาไว้หื้อเขาใหญ่ขึ้นมา เฮาก็ได้ เฮาก็ชราแก่เฒ่า ปุตตา ลูกเต้าจักเลี้ยงดูเฮา หื้อเขายืมไปก่อน หื้อเขาใจ๊ผ่อนปายหลัง จึงได้กาบเอาข้าวสาลีไปย้อนหวังดังนี้ ดังนี้แลต้านพราหมณ์เหย โกสยพราหมณ์ได้ฟังนกแขกเต้าโพธิสัตตา ตอบกำมาจากกำถามเก่าอู้ ก็ได้มีใจ๋จื้นซูยินดี มีพรหมวิหารตังสี่ มีใจ๋คลี่เจยบานนะ เถิงเป๋นสัตว์ตาลีสารก็มีศีลมีธรรมงามมาหายากแต๊ ใบมนุษย์ลุ่มใต้ก็ยังไร้ศีลธรรม บ่ฮู้เคารพคบยำป้อแม่ มีใจ๋บ่เผื่อแผ่เนรคุณ นกแขกเต้าโพธิญาณยังได้สร้างคุณ ได้สร้างเกื้อกูลโรงพยาบาลไว้ นกน้อยใหญ่ป่วยไข้ได้จ้วยฮักษา มนุษย์คนเฮานั้นนาหายากแต๊นา โกสิยพราหมณ์ฟังแล้วก็มีใจ๋ผ่องแผ้วปีติยินดี แล้วก็มอบให้ข้าวสาลี แก่นกแขกเต้าเป๋นเจ้าของ เปื้อบ่หื้อได้หมองหม่นนาเศร้า เลี้ยงลูกเต้าบริวารก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิทธิตากิยาเรื่องนกแขกเต้าตอบแตนคุณก็แล้วเต้านี้ก่อนแล ก็บังคมสมเร็จเสด็จ สาธุ ธรรมมันกล่อมลงเอ้ย ธรรมมันกล่อมเนี่ย อากาศตุลุงก็เลิกเอาอย่าง เอากั๋นไว้เนี่ย เล็บให้ตื่นนั่นแต๊ว่ามานะ ก็ลืมไป พอนี้ก็มาเล็บมึนนะ ตุ๊เจ้าไทยน้อยมาสิครับ มันจะน้อยสิครับ ละใหญ่ก็แล้วแหละ ก๋านเยก๋านเนี่ยนะ สระ เอาเข้าในหามสองเนี่ย มันเอากีบแขนไปนั่นน่ะ มันตั๋วใหญ่อะ มันตั๋วใหญ่ แฮงมันหนัก อ้าว จบลงไป นกแขกเต้าผู้กตัญญูเน่อ ศรัทธาเน่อ ความกตัญญูเนี่ย ศรัทธาญาติโยมว่าคนว่าสัตว์นะ ถ้ามันมีความกตัญญูนะ มันมีความฮักป้อฮักแม่มันเหมือนคนเฮาเนี่ยนะ มีความกตัญญูต่อบุญคุณของป้อของแม่ เวลาเปิ้นเจ็บป่วยเมื่อยไข้ก็ไปผ่อไปกอย เอาสตุ้งสตางค์หื้อเปิ้นซื้อกิ๋นยูกกิ๋นยา เปิ้นเจ็บป่วยเมื่อยไข้ก็ไปผ่อไปกอยเปิ้นนี่นะเนาะ เหมือนกับตี้ว่าเฮายังหนุ่มยังน้อย เปิ้นก็ผ่อกอยดูแลเฮา แล้วก็อย่างนกแขกเต้าเปิ้นยังกาบเอากิ่งเค็ดข้าวสาลีไปฝากป้อฝากแม่ ฝากลูกฝากเต้า เอาฝังดินไว้อะ เอาไปหื้อนกตี้เปิ้นเจ็บป่วยไข้ มันได้กิ๋น มันได้เซาะว่าหากิ๋นกั๋นนี่กะ ก็เหมือนกับอันอี่ป้ออี่แม่เขาตี้อยู่ตังบ้านตังจอง หาเงินคำก็บ่ได้ ก็บ่เป๋นหยังแหละ เดี๋ยวนี้เฮาก็ตากิ๋นน้ำบ้านน้ำแฮงเขา น้ำกอดเฮาเลี้ยงเขา เดี๋ยวนี้ตาเขาเลี้ยงเฮาก้ำในหลวงเอ๋ยเนาะ ถ้าไปกึ๊ดหยังนักก็ มันเพราะว่ามันเป๋นสัจธรรมนะ เป๋นสัจธรรม แล้วก็มีคุณมีบุญก็แก่กั๋นไป ถ้าว่าเฮาบ่ใจ้มีบุญมีคุณแก่กั๋นนี่ บ่ได้มาเกิดร่วมห้องกั๋นเนาะ เนาะ เกิดร่วมป้อร่วมแม่ร่วมลูกร่วมเต้าด้วยกั๋นเนี่ยนะ ไปลืมบุญลืมคุณป้อแม่ พระพุทธเจ้าได้ตรัสไว้ว่า ทิศตังหน้านี่ก็คือบุญคุณของป้อของแม่เนี่ยนะ คือบุตรลูกของเฮาเนี่ย พึงบำรุงด้วยสถานห้า คือมัน นึ่งนะ เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนคนรับทรัพย์มรดก ห้า เมื่อป้อแม่เฮาล่วงลับดับขันธ์ไป ทำบุญตานกั๋วข้าวเปิ้นเนาะ ตานกั๋วข้าวเปิ้น ฉะนั้นก็เดือน 12 นี่จะมาเถิงนำแล้ว ศรัทธา นึกบุญคุณของป้อของแม่เนาะ นึกเถิงคุณป้อคุณแม่ก็จะได้ตานขันข้าวขันน้ำกั๋น ก็บ่ใจ้ว่าก้าเดือน 12 อะ ตานได้ตลอดเนาะ ศรัทธาเนาะ ตานได้ตลอด ว่ายามแล้ง ยามฝน ยามฮ้อน ยามหนาว เมื่อเถิงคราวมีเงินมีคำมาเนาะ เอาลำไยออกก้า เฮาก็ได้กิ๋นได้ตานไปหาเปิ้น จำพองนี่ก็เปิ้นมีสวนลำไยก็ผีต๋าย อี่ป้ออี่แม่เขาเนี่ยก็เปิ้นปลูกไว้นะ กิ๋นแล้วตานแล้วเปิ้นก็เลี้ยงเจ้าตี้กำนี้ เลี้ยงเจ้าตี้ก็ แล้วก็ตานหื้อป้อหื้อแม่เฮอะนะ เปื้อเป๋นก๋านตอบแตนบุญคุณของป้อของแม่ตี้เปิ้นหิหามาได้ เวลาเปิ้นลุ่มหายต๋ายละ เฮาก็จะไปลืมเปิ้น ทำบุญตานกั๋วข้าวกั๋วน้ำไปหาเปิ้นเฮพ่องนะ บุญคุณตี้เปิ้นได้โผดแผ่เมตตาเฮา หื้อเฮาใหญ่หน้ากาบานมา จ๋นว่าเป๋นแก้วเป๋นคูณมา ก็จะไปลืม จะไปเป๋นลูกเกาะลูกก๊วย หื้อเป๋นลูกแก้วนะ ลูกแก้วก็ลูกก้ำลูกคูณ ลูกเตวดาเนาะ เตวดาตังดีนะ บ่ใจ้เตวดาอย่างในเพลงนะ เนาะ หื้อฮักกั๋นแปงกั๋น ฮักลูกฮักป้อฮักแม่เน่อ ศรัทธาญาติโยมตังหลาย อ้าว ก็ แต่กั๋นเนาะ ลืมไป แต่ก็บ่ว่า แต่อันนั้นก็เอามาว่ากำลุน ปุ้น วันพัดปุ้นอะ ก็เอามาว่านะครับเนาะ วันพัดนี่ตุ๊ลุงก็จะลำดับเนาะ ก๋านเฮาไปกิ๋นไปตาน ตุ๊ลุงก็จดข้อมูลมาพ่องนี่นะ แล้วก็ตี้เปิ้นได้ฮอมกิ๋นฮอมตานพ่อง วันนั้นขอบคุณตางปี้น้องสันนาเม็งเน่อ ปี้น้องสันนาเม็งนี่เปิ้นเอาแกว้ง เอาพริกแด่ เอาโมง เอามาหื้อตุ๊ลุง แกว้ง เอามาตำอะเนาะ พริกแด่ แถมมาพริกแด่ขาวน่ะเหมาะโธ่ เอามาจับก็ดีอะ ใส่แกงแค กั๋นแกงแคนี่นะ ศรัทธา กั๋นใส่พริกแด่ลอยเนี่ย มันดูโต้ขาดเน่อ ขาดอ่ะ ฉะนั้นก็ขอบคุณ แล้วก็อันตี้เปิ้นฮอมกั๋นน้ำกั๋นธรรมก็ดี เปิ้นฮอมตังก๋านน้ำก๋าไฟก็กอยเอามาประกาศปุ้น ในวันฮือ เจ้าวันฮือ พูกย้ำใจ๋ด้วยนะ พูกนี้ก็ฟังอาจ๋ารย์พระครูอยู่ ตุ๊ลุงก็วันพฤหัสปุ้นกะเนาะ วันพัดนี่จะมีเถิงสองภาคเนาะ วันพัดวันศุกร์นะ มีภาคเจ๊าภาคแลงเอี้ยกะเนาะ แลงเอี้ยนี่ตุ๊ลุงก็เอาธรรมอะหยังมาเตสน์พ่อง ธรรมตุ๊อุ้ยพ่องนะ เอาเกร็ดเล็กเกร็ดน้อยมาอู้มาจ๋ากั๋น เป๋นกู้เป๋นกิมกั๋นไป แล้วเปิดสายกั๋นเอี้ยกะเนาะ เอา ต๋อนนี้ก็สายมันจะห่างหน่อยนะ ทักทายกั๋นมาเนาะ แต่ว่ามันห่างเก่าเนาะ ซ้ำเติมมันก็สายถี่สายแน่นเหมือนกั๋นนะ ตี้เปิ้นได้ไปวัดไปวาก็โทรกั๋นมาได้นะ เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกับตุ๊ลุง อยู่ตี้ไหนหม่องใดตังใดหม่องใด หรือว่าฝนตกอยู่ก้ามเดี๋ยวเนี้ยนะ หรือว่าใผจะกิ๋นจะตานตี้ไหนตังใด หรือว่ามีธรรมสัญจรก้านะ ฝากตุ๊ลุงประกาศก็ได้เนาะ ฝากตุ๊ลุงประกาศก็ได้ เจริญปอน กราบนมัสการท่านพระครู หลวงพ่อมานิต แม่นแล้ว เลิก 3 โมง 40 เปิดวิทยุฟังตุ๊ลุงไป เจ๊น้อย ถาวโร ถาวโร กั๋วตุ๊ลุงย่องง่อม บ่มีกู้อู้ อู้เหียน้อย อู้ตุ๊ลุงเป๋นหยังลุงเนาะ ก็เดียว เนาะ ครับ ได้ก่ะ วันตี้ 11 เนี่ย ลุงขึ้นไปกี่โมง ผมเคยขึ้นไปวันตี้ 11 ตึงท่านอาจารย์สมเพชรอะ ผมก็เอาพระครูวานะก่ะ เปิ้นมาฮับได้ก็ไป กูไปวันตี้ 9 อะดีกว่า ก็เปิ้นไปก่อนนะ วันตี้ 9 ละ แหละ ผมก็จะขึ้นไปก่อน เพราะวันตี้ 12 เป๋นวันศีลนะลุงเนาะ 12 เป๋นศีลแปดค่ำนะลุง วันแม่ตวย วันแม่ตวย มันตัดกั๋นตึงวันพระเจ้าอยู่หัววันนี้ตวยเนาะ ครับ แล้วเจ้าฝนตกก่อ โอ้ ตกอ่ะ เจ้านี่ตกหน่อยนึง บ่พอหลายเฮา มันตกว่า ตกตั้งเตี้ยงคืนมาเถิงเจ๊าแจ้ง มันประกาศจะดีว่าอย่าออกเดินบิณฑบาตถนนใหญ่สายใหญ่ มันตก เลยยกเลิก ว่านี่ตกหลายก่ะ ว่านี่ ยกเลิกก๋านเดินบิณฑบาตมาใส่บาตรในวัดแถวตุ๊ลุง ผมเดี๋ยวนี้ผมได้รถตู้สองคัน แล้วลวดจะไปวัดกว่า จอมพ่อจอมก้อยของครูบาศิษย์อะ แต่เจ้าอันหลังไมค์เปิ้นก็โทรมาแล้ว ตุ๊ปี้สมเพชรนะ โอ้ วันนี้เปิ้นเตสน์ บ่ได้ไปประชุม บ่ได้ไปสวดมนต์ตี้วัดดอยสะเก็ด ประจ๋ำ เพราะว่าผมก็เตสน์วันนี้เนาะ เอิ้นไปตางอันแม่ปานีนะ เปิ้นออกโฮงยาแล้วนะ อันหื้อปอนเปิ้นหน่อยเนาะ แม่ปานี บ้านตุ่นผึ้งเนาะ แม่ปานีเป๋นอย่างวันหื้อมาเจ้า เปิ้น ปันหอมปันหายเน้อ แม่ปานีเน้อ อยู่ดีมีสุข นั่นแหละ กิ๋นข้าวหลายๆ กิ๋นยาหนักๆ แม่ปานีตุ่นผึ้ง สุดตี้น่าน ต๋ำหมากแข้ง ต๋ำหมากแข้ง ต๋ำหมากแข้งกุลัวเนาะ ต๋ำหมากแข้ง ต๋ำหมากแข้งเนี่ยมันกิ๋นน้ำจ๋างหน่อยนะ แต่มันลำ โอ้ มันลำ มันเป๋นแคลเซียมเนาะตุ๊ลุง กระดูกแข็งนะ แข้งกุลัวเนี่ย ความเสริมสร้างกระดูก เอ้า ในธรรมะธรรมโมมันมีหมดอะ อย่างนั้น ตะกี้นกแขกเต้าเนาะ ครับ งาเต้ามันมีความกตัญญูฮู้คุณ กลับเข้าลงสลี แต่คนเฮามีความกตัญญูฮู้คุณเรื่องดี บ่คนบ่สัตว์เนาะ ได้กะ โอ้ บ่ได้ไปไหนก็ฟอก็ก้าเนอะ ฮะ สาธุ ถ้าบ่ได้ไปไหน วันศีลบ่ได้ไปไหนก็ฟอก็ก้าอย่างนั้นเนอะ เฝ้าเสา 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 เฝ้าเสาอย่างนั้นนะ ออกอากาศให้ศรัทธาญาติโยมได้บุญได้ไปรอดฟัง นั่นก็เอาธรรมหื้อคนเฒ่าฟังนะ เมื่อก่อน ธรรมเมืองพอง ธรรมไทยพองอากาศเจ้านะ ตั้งแต่ 10 โมงมาแล้วเหรอ ผสมผสานกันไปเนาะ อันนี้ ชีวประวัติครูบา ครูบาพระบาทพองอากาศ เปิ้นสิได้ฮู้ ฮู้แล้วก็ฮู้แถม บ่ได้ฟังก็ได้ฟัง โอ้ เนี่ยเนาะ เปิ้นได้ไปวัดก็จัดหลายเนาะ ดู ตัวอัน โอ้ อาจารย์ อันตุ๊ปี้สุเพชรเนี่ยนะ ศรัทธาว่าเปิ้นฟังธรรมก่อนนะ ของผมเนี่ยก็ตั้งเป้าไว้ 50 ย่อมไปหน่อย ย่อมไป 11 คน คนวัด พอดีอยู่ อ๋อ พอดีอยู่ นะ ดีละ ขอบคุณเนอะตุ๊ลุงเนอะ โอ้ ขอบคุณตุ๊ลุงมานิด นมัสการ นมัสการ สาธุ สาธุ หลวงพ่อมานิด สำนักสงฆ์ฮอมบุญนะ เสียดายบ่ได้ไปอันกิ๋นแก๋งฝักตวยกั๋นสักกำอะ เปิ้นจะไปก่อนเฮา ว่าน่าหันใจ๋อะ อาจ๋ารย์พระครูสมเพชรเปิ้นว่านะ โอ้ คนเปิ้นไปละได้บ่ได้ เป๋นปี๋ 40-50 เปิ้นถ้าฟังธรรมอะ โธ่ ละบ่ได้แหละ เจริญปอน นมัสการเจ้า หลังกาดแม่สาวแม่จันสมมาแล้ว เจ้า ไปวัดมาบัดเดี๋ยวนี้ได้ยินตันได้ยินธรรม ดีกะ อันนี้อยู่ นกแขกเต้าอะ นกแขกเต้า มีพระคุณแต๊เนาะ แหมกำ แหมอันเตื้อหน้าจะเอาอันนกกาแกน แก เลิศ นกกาแกก็มีนะ ข้างอยู่หื้อ นกกาแกนะ ออกว่ามาในฝนตกครึ่งๆ ก็มันใส่ ก็มันใส่อื้อแล้วเนี่ย มันถึงจมกัน มันฟ้าอันเก่านั่น ลืมไปลืมมาเนี่ย ลืมไป เจ้า แหมบื้นเนาะ แหมบื้นเนาะ ไป โอ้ แหมบื้นอาจ๋ารย์เอาหลักเด้อ ไปลืมเด้อ อาจ๋ารย์เอาหลักในเน็ต เปิ้นเตสตู้จกแล้วนะ อันเกาะก๋านแล้วเนี่ย วันนี้เปิ้นเอาหยังหัวเด้อ ถ้าฟังเด้อ เจ้า ฟังจ้ะ วัดสันเหมิง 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 อ๋อ เจ้า สันเหมิง อาจ๋ารย์เอาหลัก ให้ก๋ำลังใจ๋เน้อ สาธุ เจ้า นมัสการเจ้า อาจ๋ารย์เอาหลักเปิ้นก็จะไปนะ 12 สิงหาเนี่ย เปิ้นจะไปปู้นเนาะ เจริญปอน เจ เจ้า นมัสการเจ้า ตุ๊ลุงเจ้า โยมพิสมัย แม่ริม ดอนตัน เหมืองแก้ว ดอนตันเนาะ เจ้า วันนี้เนาะ หื้อกำลังใจ๋คนตี้เปิ้นมีสวนลำไยเจ้า ลำไยนี่ถูกน่าเสียดาย แล้วก็แก่นใหญ่เนาะ ปี๋นี้นะ โอ้ เจ้าเขาเอามาตานปลูกนะ โอ้โห ม่อมเน่าหลอดเนี่ย ก็มันมีก้ามีศีล ตุ๊ลุงเอากิ๋นเองวะนะ ก็เอากับข้าวอะเหมาะ วันนี้น้องก็กิ๋นก้าแล้วนี่ โอ้ แม่ใต้ใหญ่ว่าไอ้น้องก๋วยเตี๋ยวเงาะ เปิ้นปฏิบัติดีเนี่ย ก็อันนี้ก็ อันใดมีก็เอามาใส่นี่ ถึงว่าขายก็ โอ้ เลยถูกไปเสียดาย อีดูเปิ้นแต๊ เสียดาย เสียดายลำไยถูก มันมีอยู่ปี๋เดียว ลำไยแปลงนะ หลายปี๋ละ หลายปี๋ละตี้มันแปงกิโล 20 กว่าบาทเนี่ย อ๋อ มาหันมันแปงเลย มันถูกตลอด วนของพ่อเนี่ย ปั๊มมันขว้าง 50 กว่าต้น ตุ๊ลุง เหลือละ เดี๋ยวนี้เหลือสัก 10 กว่าต้นได้ปะ เจ้า เจ้า ให้กำลังใจ อ๋อ ขอบคุณโยมพิสมัยเน่อ สา ดอนตันแม่ริมเน่อ อันนี้นะ เปิ้นโทรมาหื้อกำลังใจ ขอบคุณหลายๆ อ้าว เข้ามาแถมศรัทธา โอ้ เวลามีหลายอยู่เน่อ 089 955 6506 โทรกั๋นเข้ามา 355 นำป๋ายมันตอนใดจ๊ะ เจริญปอน อ้าว เข้ามาแถมก็ได้ เจริญปอน สาธุ ตุ๊ลุง ตอนใดจ๊ะ เสาเสียงเหมือนอันหลวงพ่อมานิตเหรอ สาธุ ไม่ใช่หลวงพ่อมานิตใหญ่ อันนี้ อันปี้หนานปึ้งจ้ะ อ๋อ ปี้หนานปึ้งมาแล้ว สารภี ก็เดี๋ยวปี้หนานยันจะมาละ ทางบ้านเนี่ยขนุนใหญ่ตุ๊ลุง นั่นน่ะ ตกจังหวะน้อยๆ แค่อย่าเมาลำไยอะ สารภีเนาะ ก็ยิ่งใหญ่อะ เขาแป๋งบ่ได้อะ ปี้นี่อู้ตะกี้นะ ว่าเขาแป๋งบ่ได้ มันอยู่กับเปิ้นน่ะ แม้กะเวลา ราคาอยู่กับเปิ้นน่ะเนาะ ต๋ายไปต๋ามหน้าบุญมันน่ะ เขาไม่ซื้อก็ขายอะ แม่นน่ะ แม่นน่ะ ของก๊าของขาย กำขายก็ตะเนาเลยนะ เอ็นดูเปิ้นแต๊ เอ็นดูเจ้าไฮ่เจ้าสวนแต๊ มันไม่เหมือนแต่ก่อนเนี่ยตุ๊ลุง แต่ก่อนเนี่ยนะ ก็เข้าป่ากินกันสบายเลยอะ แม่นละ มาเดี๋ยวนี้มันเสียขาวเตะหัวดูซ้ายดูขวาไปอยู่ได้อะ นั่นกะ ได้กะ ไอ้วีโก้ ไอ้อันไททันหมู่น่ะก็เตะหัว พ่อแม่อยู่บ่ได้อยู่ได้ไง เตะอะ เตะอะ ตุ๊บๆ ตะตากใหญ่อะ แม่ข้าได้รถสักคันเน่อ อย่า ตุ๊ลุง ก็พังง่ายพังเวีย แม่นเนาะ ใช่ สารลำไยเอวปรากฏ เดี๋ยวถามไอ้โควิดปู้นนะ ตางปู้นนะ ตางสายใต้ ไอ้โควิดเนี่ย ดอยหลังถ้ำ เปิ้นว่าการนะ เดี๋ยวเปิ้นก็หมายมั่นปั้นมือจะเอาใส่หั้นใส่นี่ อย่าไป แม่นเนาะ แต่กะ แม่นฮะ คนเฮาบ่ใจ้เต้าเดียวกั๋นมาใด แต่อะ อันตี้อาจ๋ารย์ นี่มันจะมาเป๋นอย่างอี้อะ เอ้ย มาตางาน จอมหยุดเน่อ จอมหยุด ปอเล่ง ปอเล่ง จอมหยุดเสียงหัวดิน ตุ๊ลุงดีเด้อครับ ขอบคุณปี้หนานปึ้งนักๆ เน่อ โถๆๆ ปี้หนานปึ้งนี่ ปะกั๋นอันต๋นใดตุ๊ลุงยองอะ กว่าเฮาเนี่ยไง จุดแต๊ตำตอง เจริญปอน ครับ สาธุลุง โอ้ อันนี้ ป้อบุญมี ลุง อันนั้นตุ๊ลุงอะ อันนี้ไอ้สม ไอ้สมอะ ฮะ อะหยังก่อ ขออยู่พี่น้องนะครับ ฮะ อันนี้อะหยังก่อ อะหยังก่อ แมวน่ะ ไอ้สม พลครับ ยอมพลครับ ฮะ ไอ้พลนี่เนาะ ครับ ไอ้พล เอาว่าปอ ครับ ผมได้นี่ ว่าปอกับผม ผมได้เท่านะ ไอ้นี่ ไอ้พล แม่อ่อนเนาะ อันนั้นตุ๊ลุงครับ อันนั้นตุ๊ลุงอะ แล้วฟังตุ๊อาครูเนี่ย อาครูอภิวัฒน์เนี่ยครับ เยอะอะกะ ผู้ก็ฟังนำกั๋น เปิ้นออกอยู่เนาะ ครับ ผู้เปิ้นออกนำกึ่งชั่วโมงอะกะ เจ้านะ แล้วแลงมา แลงมาเปิ้นสนทนา กับอาจ๋ารย์พระครูสุเมธ ฮะ เฮ้ย โอ้ วันนี้พวกเขาเหรอ วันนี้วันนี้จะไปวัดแม่วัน ทำบุญไปหาป้อ ดีแล้วกะ ดีแล้วกะ โอ้ ดีแล้วเนี่ย ตาก็เข้าไป ให้แม่ไปทำบุญหาป้อ เสียธรรมะป้อ โอ้ ยินดี ขอบคุณไอ้พล ใช่แม่ นั่นกะแม่น่ะ ขอบคุณไอ้พล แม่น่ะ แต่ อัน โอ้ เปิดเพลงเลย ฮะ เดี๋ยวเขาไม่เปิด ฮะ เออ เออ เปิ้นได้เข้าแหมกำเนาะ โอ้ พระเจ้าอะ เออ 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 พระครู เออ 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 เปิดเพลงให้มันเนอะ เออ ได้ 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 เรียกให้ได้พอ ขอบคุณไอ้พลนักๆ เน่อ ครับ ครับ สาธุ ไอ้พลนี่เปิ้นอยู่ปุ้นเหรอ เปิ้นอยู่อันแม่ออนปุ้นนะ เจริญปอน ครับ ขอแนบใจไหว้สา มาแล้ว ปี้นันยันมาแล้ว ครับ โอ้ ปี้นันปึ้งนะ เปิ้นคนขยันเนอะ โอ้ อันน่ะ เออ คนหมั่น มานะพยายามเปิ้นสูง คุณครับ อยู่ใก้ๆ กั๋นนะครับ อ๋อ ฮู้จักกั๋น ได้หันกั๋นครับ อัน นับถือในความหมั่นของเปิ้น แม่น โอ้ ต้านเจ้าได้ฟังน้ำฟังธรรมวันนี้ โอ้ วาสนา 10 อย่างนั้นผมจดไว้ละ อ๋อ จดตันอยู่ 10 ข้อ เออ เดี๋ยวอย่างต้านเจ้าว่านะ อัน ไอ้เรื่องพยาธิพยำน่ะ อยู่ครอบครัวไม่มีโรคภัยไข้เจ็บ โอ้ ถ้ามันบ่มี มันตึงม่วนแต๊เนาะ ต้านเจ้าเนาะ สุขอกสุขใจ๋แต๊อะ โอ้ แต่นะ บ่มีสตางค์ก็จ้างมันเต๊อะ ขอจะไปมีพยาธิพยำซะเนาะ แม่นๆ เฮาก็อย่างต้านเจ้าว่านะ โอ้ ถ้าเฮาเป๋น ครอบครัวก็จะเป๋นได้ฮับวิบากย้อนเฮาแหมเนาะ เฮาเจ็บเป๋นเขาก็ต้องได้ผ่อได้ก๋อย แม่นๆ บ่ได้ไปทำก๋านทำงานหยังเนี่ย โอ้ มันก็ลำบาก อันตุมาถ้าต๋ายไปแต๊ๆ ก็ดีนะ มันก็เสี้ยงกั๋นไป มันเป๋นธรรมดาเนาะ ต้านเจ้าเนาะ แต๊ ก็มัน อุ้มลูกปกนอนป้อนข้าวป้อนน้ำเนี่ย โอ้ มันเป๋นวิบากกรรมแต๊เนาะ โอ้ จะขออธิษฐานปรารถนาเน่อ ขอจะไปหื้อมันเป๋นอย่างอั้นเน่อ เนาะ ถ้ามันจะหมดบุญก็หื้อมันไปอะ แล้วก็ความกตัญญูนี่ก็สิ่งดีแต๊ เฮามาเปรียบเทียบว่า โอ้ แม่น สัตว์เปิ้นยังมีความกตัญญู เฮาเป๋นมนุษย์มีจิตใจ๋สูง ก็ควรจะเป๋นอย่างอั้นเนาะ ต้านเจ้าเนาะ โอ้ แต่อย่างปี้นันว่าแต๊ เออ ขอมีสักน้อยก็ยังดี ถ้าว่าแบบ บ่มีความกตัญญูเลย โอ้ โอ้ มัน นักแก่ โอ้ นักแก่เกิดเป๋นคนตึงเตื้อเนาะ เออ เออ มันบ่ใจ้ว่าออกมา สุมาเต๊อะ บ่ใจ้ออกจากตับจากตอเนาะ เออ เนาะ แต่กะ ป้อมีแม่อย่างน้อยตี้สุด เจ็บเป๋นเย็นอุ่นหยังก็มาผ่อมาก๋อย ก็มีก๋ำลังใจ๋เนาะ ต้านเจ้าเนาะ ถูกแล้ว ถูกแล้ว เออ แม่นนะ ลูกเต้าซื้อข้าวต้มขนมหื้อ บ่ใจ้ว่าก้าสินหยังนัก เออ 10 บาท 20 บาท เขาก็ดีใจ๋ละ โอ้ เป๋นน้ำใจ๋แล้ว เป๋นก๋ำลังใจ๋เนาะ แม่นนะ แม่นนะ ต่ออายุมาแหมบ่รอนะ ต้านเจ้าเนาะ เออ ครับ ขอแนบใจ๋ไหว้สา โอ้ ในบารมีธรรมต้านเจ้านะครับ ขอไหว้สาครับ เจริญปอน โอ้ อันนี้ปี้นันยันเน่อ เปิ้นสอนลูกสอนเต้าเปิ้นนะเนี่ย เป๋นผู้เป๋นนักปราชญ์นำต้าน ขอบคุณเน่อตี้โทรมาหื้อก๋ำลังใจ๋โดย เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตางใด แม่พิมพ์ป่าแดงนะเจ้า โอ้ แม่พิมพ์มาแล้ว แม่พิมพ์ เจ้า แม่พิมพ์ ฟังอยู่นี่ เออ ป่าแดงในเมือง อันแลงนี่มันตกเฮา เออ แม่เจ้านี่ตกอ่ะ เจ้านี่ตกแค่หน่อยเดียวเนี่ย ตกตอนตี้ โอ้ นักเน่อ โอ้ ฟ้าฮ้องไก๋เน่อ เจ้านี่ตกแค่หน่อย แต่ว่านี่กะ ว่า 6 โมงเนี่ย โต้ ตกลุ่มๆ เลย ตกหลายเหมือนกั๋นแหละ อ๋อ มันส่งผลต่อว่า แล้วมันตกเนี่ยเมื่อเช้าวันนี้เจ้า เออ ดีกะ เจ้า ให้ก๋ำลังใจ๋เนี่ยตุ๊ลุง โอ้ ขอบคุณแม่พิมพ์นักๆ เน่อ ป่าแดดในเมืองเนาะ ไปตานเตียน สา ลำปางปู๊น อ๋อ ดีกะ ดีกะ ไปตานเตียนลำปาง เจ้า เออ อันนี้ก็อันโขสะพานบุญเน่อ โขสะพานบุญ เปิ้นว่า KUA โขสะพานบุญ ตางานไอ้เลิศพันธ์ ศรีพลอยประดับยนต์ พร้อมกับโขสะพานบุญ เปิ้นจะไปตานแหมเน่อ วันตี้ 9 สิงหานี่นะ ปู๊นไปอำเภออมก๋อย ใผจะไปกิ๋นไปตานก็ไปตวยเปิ้นเนาะ 9 สิงหาปู๊นนะ ป่อยเถิงวันพัดก็ก่อยประกาศเปิ้นนำกำ โอ้ วันนั้นนี่เปิ้นแจกข้าวแจกของ ข้าวสารอาหารแห้งแน่นหนาเน่อ โขสะพานบุญนะ ปี้น้องตังหลายปิ้ง ตังสันตุ่นทงปู๊นน่ะ ก็ไปกั๋น โอ้ เอาทำแล้ว โทรศัพท์ตุ๊ลุงหูดไปแล้วเนี่ย จึงไว้ก่อนเน่อ จึงไว้ ตุ๊ลุงพยายามหูดก่อน พยายามหูด โอ้ วันนั้นก็ซ้ำตกซ้ำสองอะ แตกตังลุ่มเลย มาตกกำๆ แตกตังบุญ ปอมิติปะเนี่ย อันโทรศัพท์นี่ก็ โอ้ หูดก่อมไปอะ ยืดดีน่ะ จึงไว้ก่อนเน่อ ไปเฝ้าเน่อ จึงไว้ก่อน ดู โอ้ จุบ่เหลือมาเลย ได้แหลไขแต่กั๋นน่ะ ว่า นี่เบอร์นี่นะ เออ ได้ละ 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 เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดเจ้าแม่ ตุ๊ลุงหนาน ปอปอเจ้า เออ แม่บุญนะ บัวบุญเนาะ เจ้า วันนั้นเปิ้น บัวบุญ เปิ้นมาไปปล่อยเวียงแหงกะ เออ อิ่มเดีย ไปปล่อยหินก็เกือบบ่ได้ ไปเวียงแหง มันได้ยินนะพระอาจารย์ว่า มันแหกแต่เมื่ออันศพตื่นมาแล้วนะ เออ อันอู้เถิงบ่านาวันนั้นก็ถูกเนาะ ตี้วัดป่าหิน ไผฮู้มาใส่ตู้ปันสุกสองถุงบ่าเล่นน่ะ หยัง บ่านาว บ่าน้อยน่ะ บ่านาวน่ะ อ๋อ บ่านาวอะ ก็บ่าม่วงอะ เพราะวันปี๋นี้มันถูกเนาะ เออ เออ วันนั้นเอามะม่วงเฮาอะ เออ มะม่วงก็มีวันนั้นตี้วัดป่าหินนั่นนะ เออ เออ แต่กั๋นเนาะ อัน ตู้ปันสุกอะ เนี่ย อันตี้เจ้าว่า อันนกจอกกับนกกระจาบใจ้อันเดียวกั๋นแม่นก่อเจ้า นกกระจาบทั้งอย่างไหนกะฮะ นกกระจอกกับนกกระจาบนี่ ผมว่าอันเดียวกั๋นจะฮะ ได้ถามผู้ฮู้เหมือนกั๋นก่อนเด้อ เออ ทำนกกระจาบนั่นนะจ้ะ เออ ก็นึกว่าอันตั๋วเดียวกั๋นนี่ นกกระจาบ หนังมันก็มีมาก่อนเนาะ ปอละครน่ะ นกกระจาบอะนะ ลุง ฮะ เดี๋ยวนี้โทรหายากเนาะ แฟนเยอะจ้ะ โอ้ ถ้ามันแลงไอ้นี่ดูตางหน่อยเด้อ มันสายห่างอยู่นะ เจ้ากับลูกบ้านมาแต่กี้นี่อะ เออ แต่เจ๊าบ่ได้ไป ฝนตกตั้งแต่คืนฮุ่งอะ ตกอะ โอ้ นั่นกะ ฝนอ่อยดี แต่ว่านี่มันตกนะ มันฟ้าฮ้องไก๋นั่นกะ มันก็ว่าอันนั้น นึกว่าบ่ได้ไป เมื่องายนี่ เมื่อตอนบ่ได้ไป ก็ได้ไปอยู่ก้ามา โอ้ ดีอะ ดีอะ เนาะ ใครอยู่ หัวพระอาจารย์ว่า เออ อยู่ เกือบว่าไปปล่อยเวียงแหงเนี่ย อันอยู่สันทรายเนาะ แม่บัวบุญอะ เจ้า แล้วเป๋นศรัทธาวัดป่าลาน แต่โยมแม่นี่เป๋นตำบลสันทรายหลวงเนอะ อ๋อ ไป โดยอันจุวัดสันทรายนี่เปิ้นถึงกั๋นอยู่ เจ้า อ๋อ ดีกั๋น ใกล้กั๋น ดีกั๋น เจ้า เจ้า ขอบคุณแม่บัวบุญนักๆ เด้อ เจ้า สาธุ โอ้ เปิ้นศรัทธาวัดป่าลานเนาะ วัดป่าลานสันทรายหลวง เจริญปอน เออ เข้ามาใหม่แล้ว เออ เข้ามาใหม่ 089-955-6506 นี่ เข้ามาใหม่ก็ได้ เจริญปอน ขอหับกำเนอะ อ๋อ หลวงพ่อมานิด เออ เออ ครับ ครับ นกกระจาบกับนกจอกฟ้าลุง เออ นกจอกฟ้าตี้มันแป๋งฮังนั่นนะ เหมาะได้ เออ ฮังงามๆ เออ แล้วอันวิศวะ ผู้ตี้ออกแบบเฮียนสถาปัตย์ ว่าถ้าว่าแข่งมันเนอะ โอ้ แต่กะ แต่กะ มันสานจ่างนะ โต มันสานจ่างนะ เออ แล้วตั๋วค่ำมันก็มีเนอะ เออ เออ บางตั๋วแป๋ง บางตั๋วกัดตังบน หยอดลงมาแหมแป๋งแล้ว แล้วก็อัน ตั๋วปู้ ตั๋วปู้แป๋งอย่างนึ่งนะ ตั๋วแม่แป๋งอย่างนึ่ง ฮังมันจะเหมือนกั๋นเนาะ ตั๋วปู้มันจะเป๋นกอนนะลุง เออ ถ้าตีมันจะหื้อตั๋วแม่ไข่มันเป๋นงวงเอาไว้อะ เออ เออ ถ้ามันล่วงก่อนเนอะ ก็เอามา โอ้ จะไปไปซีเอา คือ คนมาห้อยมาได้ก็โต เป๋นจุกเป๋นอย่างนั้นอะ คือฮอนั้น เอ๊ะ คือฮอจะเหมือนก่อนนะ อัน มันมาแป๋งตี้เก้า เก้าอัน เก้าอันเป้าอะ ตุ๊บปุ๋ม เยอะนะ เดี๋ยวนี้มันหลวก มันไปแป๋งเข้าบ้านขามเทศลุง เออ ห้องเขานี่เดือด ฟ้าเนี่ยมันสูง เดือดซ่าเดือดเศร้านะ เออ แต่มันจะขี้ลักกิ๋นข้าวงวงเนอะ บอกว่านะ มันจะลงมาเนี่ย บอกมัน บอกข้าวงวงออกนม น้ำนมเนี่ยมันกาพูดมันรีบหมดอะ เออ ถ้านกขี้ข้านแป๋งฮังนี่ นกกะแก๋มาเลย ผมเมื่อยอะ เออ เออ ผมเปิ้นพูด เออ เออ นกกะแก๋ขี้ข้านแป๋งฮัง นกเขาเนี่ยแล้วละ แอะ แงะ เอ้าะ เนาะ เนาะ เออ ก็มันค้างอยู่หื้อๆ แล้วเนาะ แล้วดีใค่วัดในนั้น สำนักสงฆ์เนี่ย บ่มีนกกะแก๋ลุง วันนี้ก็มันจะมีเหรอ นี่ก็มี นกเขานี่มีเนี่ย มันแป๋งฮัง แล้วนกเขาต้องนี่มีกะ นกเขาน้อยนะ นกเขาหลวงก็นี่ นกเขาหลวง สองกุ๊กก็มีเลย อ๋อ เนาะ เพราะว่าแป๋งฮังไว้ ตรงนี้ม่วนลุง ฟังมานั้น ฟังมันขันน่ะ ตอนตี้เปิ้นสวดเบิกนั่นก็จัดโมนน่ะนะ เออ อันนั้นมันนกเทียมนะ นั่นกะ เออ เดี๋ยวนะ เอาข้าวตอกตี้มันใส่ขันข้าวตอกเจ้านะ เออ เออ เมื่อวานนี้นกเอี้ยง นกเอิง ลงกิ๋น ฟืดๆ ลงเลย อันนั้นสะดุ้งว่าเดี๋ยวนี้เพลงนะ เขาจิ๊บนมเริ่มหายแซ่บไปวาง เออ มันก็หายยามเมิน เปิ้นจิ้มทบน่ะ มันก็มาแถม อันนกกะแก๋ โอ้ แต่จัดเหมือนแน่งนี่นะ นกบ่เดี๋ยวนกเอี้ยง นกเขาเริ่มมาละ ปี๋นี้เจ้าไฮ่เจ้านาเปิ้นหว่านกล้ากลางต้ง อยู่ เปิ้นหว่านกล้าอยู่ อยู่อั้นก็ หว่านแม่บ้าน ฮะ ลุง อยู่อั้นก็เอาไอ้แย่มาเลี้ยงพ่องกะ อยู่ใก้ป่า ใช่เหรอ เอาไอ้แย่มาเลี้ยง ใช่ มันเป๋นหิน อ๋อ มันเป๋นทรายแล้วเดี๋ยวเนี่ย เออ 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 เสริมมาหน่อยนะตุ๊ลุงเนาะ อ๋อ ขอบคุณหลายๆ ครับ ขอบคุณ เออ เดี๋ยวๆ ตุ๊ลุง ฮะ ตุ๊ลุง อันตะลิโยจะเป๋นคนขับรถหื้ออันอาจ๋ารย์สมนึกเนอะ โอ้ ดีกะ ดีกะ เออ ตะลิโย สมนึกไหน ตะลิโยครับ สมนึกไหน อาจ๋ารย์สมเพชร สมนึก เออ อันเดียวกันน่ะ อ๋อ สมนึก เปิ้นสองจื้อกะ สมเพชสมนึกอันเดียวกั๋นเนาะ นั่นน่ะ นั่นนึกนิดน่ะ สามนั่นสามเนาะ ทั่วไปก็ฮ้องตุ๊ลุงนึก อ๋อ ก็ทั่วๆ ไปนะ นั่นตุ๊น้านึกเนี่ยเขาว่า แต่ก็ นั่นแหละ โต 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 สาธุ วันตี้ 10 โอ้ วันตี้ 11 เนอะ ขอบคุณ ไปหา ครับ ขอบคุณหลายๆ ไหว้สาครับ หลวงพ่อมานิดรอบสอง เจริญปอน เจ้า ตุ๊ลุง ตุ๊ลุงเจ้า ฮะ นมัสการเจ้า ตุ๊ลุง รอบนึ่ง อ๋อ ตะกี้เนาะ ตี้โบบุญ คงฟังรายก๋านน้องอู้เรื่องมะนาว มะนาวหายเนาะ เจ้า ตี้ว่ามะนาวตี้น้องเอาไปวัดฝายหินวันนั้นถุงใหญ่ๆ นะ มันหาย ถ้าเฮาก็อู้กั๋นเถิงเรื่องมะนาวเนี่ย ในรายก๋าน โบบุญ อู้ได้ใดว่าพวกเขาไปซื้อใส่ตู้ปันสุข มันนักขนาดเลยนะ ไปปิ้นหยังก่อ อัน สมัครก็เซาะหา อาจ๋ารย์วิศวัตรก็เซาะหา ต้านราชนันท์ก็เซาะหานะ ป้าก็เซาะหินต๋ายบ่ปะ แม่แดงถูกด่าไปใส่แต่นะ อ๋อ อ๋อ เป๋นหยัง เป๋นหยัง ถ้าสมมุติว่าเขาไปใส่ตู้ปันสุขนี่ก็บ่เป๋นหยัง เอาไปก็เอาไปเถอะ เนาะ เฮาได้ฮู้อี้ เฮาก็ดีใจ๋แล้ว เจ้า เจ้า ดีละ ดีละ เจ้า นมัสการเจ้า อ้าว ขอบคุณเน่อ อ้าว แจ้งกระจ่างแล้วเน่อ ปี้บัวบุญโดยเน่อเจ้า แจ้งกระจ่างแล้วเน่อ ปี้บัวบุญเน่อ แม่เสียว แม่เสียว เจริญปอน ติดแล้ว เจ้า ตุ๊ลุง ตางใดจ๊ะหา ตุ๊ลุงบ่ฮู้จักโยมแม่แล้ว อยู่ตางใด โทรนะ โทรบ่ติดสักเตื้อนะ อยู่ตี้ไหน ได้ยินถี่เนาะ สายไม่ว่าง สายไม่ว่าง แฟนบ้านเนาะ อัน ก็ อยู่ลำอ้อเจ้า ฮะ อยู่ไหนก่อ เจ้า อยู่ไหนก่อแม่ จำได้แล้วเนี่ย อยู่ไหนก่อ อยู่ล้องอ้อเจ้า อ๋อ ล้องอ้อ แม่หยังก่อนี่ ลืมไปละ แม่ศรีพันธุ์น่ะ โอ้ แม่ศรีพันธุ์ แต๊ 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 แม่ศรีพันธุ์ เจ้า แม่ศรีพันธุ์ โทร โทรบ่ตันทุกเตื้อ อยู่ล้องอ้อเนาะ โอ้ เจ้า ถ้าหากลูกวัดมาเนี่ย มาถึงก็ มันนั่งเล่น พอดีเปิดจ๊ะเอ๋ จับพอดีเนาะ ก็ขอบคุณแม่นักๆ เน่อ โอ้ สาธุ สาธุเน่อ โธ่ โอ้ แม่ศรีพันธุ์เปิ้นไปฟังธรรมมาจากวัดจับพอดี วันนี้ตุ๊ลุงออกรายการแล้วก็บ่ได้ปิดสถานีเน่อ ยาวไปเถิง 6 โมงปู้นน่ะ แต่ว่าเอาเทปหยังใส่อะกะ เจริญปอน ผมไม่สาเจ้าตุ๊ลุง แม่ศรี แม่ อันนี้ อันดอยการบ่ ห้วยการเนาะ แม่สายทองอะ นั่นแล้วเจ้า อันนกกระจอกเทศนี่เมื่อก่อนในมีหางมันนักเนาะ นั่นน่ะ เจ้า ไปแย่งนาดอห้วยเขียวอะ นกกระจอก เนาะ นั่นกะตี้มันแปงฮังงามๆ มันน่ะ เจ้า ไปแย่งนาดอห้วยเขียวเมื่อก่อนลูกสาวไปแย่งนาดอปู้นน่ะ โอ้ ห้วยเขียวเป๋นจั่งใดน่ะ ตังเตื้อกับตังผู้โจ้ เนี่ยกะแม่สวอยน่ะกะ อ๋อ โอ้ ไปเยียะนาไก๋ล่ะ เพราะอันนี้ผู้บุญเมื่อก่อนมันตกยากอะเนาะ แม่นน่ะ แม่นน่ะ ไปเซาะเยอะ นากินข้าวเจ้า ตั้งแต่กำลัง โอ้ แต่ตุ๊ลุงเนอะ วันตี้ 12 ตุ๊ลุงไปบ่ ไปกะ ไปกะ 12 อะ ไป แล้วก็ไปจัดรถเดี๋ยวนี้ยัง ไปกะ ไปกะ ไปหลายๆ กั๋นเนอะ ไปกั๋นหลายๆ เอาพระประจ๋ำตั๋วไป อันพระประจ๋ำวันเกิด พระประจ๋ำวันเกิด ไปบรรจุด้วยกั๋นหั้นเนาะ เจ้า ขอบคุณเนอะ โอ้ เจ้า สาธุ สาธุ แม่สายทอง ธัญญะแก้ว วันนั้นเปิ้นก็ไปลอ เปิ้นฮอมซองมาอยู่ปู้นน่ะ วันพฤหัสปู้นเนอะ จะได้อ่านซองนะแม่ ก็อันตี้เปิ้นฮอมซองมา เอ้า บ่ แต่ว่าตุ๊ลุงก็ยังบ่ได้ปิดเนอะ ก็ถ้าว่าออกรายการแล้วก็จะต้องเปิดต่อนะ เอา 05 กำ เอา 05 กำ อันสุดท้าย สุดท้ายเนาะ เจริญปอน เจริญปอน นมัสการ ยายพร มาแล้ว ยายพรสายสุดท้าย ลูกหลานโคฮอม ร้องวัวแดง สันก๋ำแปงเจียงใหม่ ฟังเจ้าแล้วก้า ยายพร ฝนตกหนักเหรอ ฝนตกหลายเหรอ ฟังตี้หูก่ะ ฟังตี้หู เออ ฟังตี้หู แปลว่าฟังตี้หูดัง อัน ฟังอันมือถือก่ะ เน่อ ฟังมือถืออะ เออ ใจ๋ดีอะเนาะ เออ ติดแล้วนี่ พูกโทรมาทำเน่อ โทรมาติดๆ ก่อ มือโปรนะ พระอาจารย์เอาหลักว่ามือโปร ติดกู้รอบอะ เดี๋ยวโทร เจ้า อาจารย์เปิ้นบ่ได้ เออ เปิ้นมาแอบนี่ได้ เออ นั่นก่ะ ไปวัดมาแล้วเนาะ อยู่ข้างก๋ำแปงอะ อยู่ข้างก๋ำแปง อยู่เฮือนก็ได้ยินนี่ก่ะ เปิ้นเตสน์ธรรมอะ เนาะ ได้ยินจ้ะ นั่นก่ะ ก็ขอบคุณเน่อ ยายพรเน่อ เวลาตุ๊ลุงจบพอดีอะเนาะ เจ้า พูกก็โทรมาเน่อ ยินดีหลายๆ เน่อ เจ้า ขอบคุณ อยู่ดีมีสุขเน่อ ปันใหญ่ปันสูง เออ มันปันใหญ่ปันสูงอายุบ่เหรอ อ่ะ ขอมีความสุข มีความเจริญเน่อ ยายพรเน่อ ตุ๊ลุงอย่าทนสายกั๋นเน่อ เพราะประคับประคองเวลามาสุดท้าย สายแรกแม่จันติ๊บ เกตการาม สายตี้สองป้อหนานพันธุ์ บ้านแม่อ่อนบุญเน่อ สายตี้สามก็แม่บัวลอย ศรีสุพรรณ นี่ สายตี้สี่ก็แม่ปราณี มณีจร มม แม่เมาขี้เหล็ก นั่น แล้วก็สายตี้ห้า น่ะ ส ทวีพันธ์ จากปูคาเหนือเน่อ แล้วก็มีแม่จงดีเปิ้นโทรมานอกสาย ขอบคุณแม่จงดีเน่อ เปิ้นจะเอาซาลาเปา หลวงพ่อมานิต สายตี้หกเน่อ ถาวโร สำนักสงฆ์ฮอมบุญ หลวงพ่อมานิตนะ สายตี้เจ็ดก็แม่จันสม หลังกาดแม่สาว สายตี้แปดโยมพิสมัยจากดอนตันแม่ริม สายตี้เก้าก็มาป้อหนาน มาปี้หนานปึ้ง ปี้หนานปึ้งนะ สารภี สายตี้ 10 ก็อ้ายพลแม่อ่อนเน่อ อ้ายพลเน่อ สายตี้ 11 ก็ปี้หนานยันเน่อ สารภี นักปราชญ์แถมต้านนึ่ง มาเสริมตี้ตุ๊ลุงอู้เตสน์ไปแถม สายตี้ 12 ก็แม่พิมพ์ป่าแดดเน่อ ในเมือง สายตี้ 13 ก็แม่บัวบุญ อำเภอสันทราย บ้านป่าลานนะ สายตี้ 14 หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญนะ มารอบสองเรื่องนก สายตี้ 15 โยมพิสมัย รอบสองเรื่องบ่านาว เรื่องบ่านาว แจ้งกั๋นแล้วเนาะ สายตี้ 16 ก็แม่ศรีพันธ์ ร้องอ้อเน่อ แม่ศรีพันธ์เน่อ โทรมาหากั๋นหมั่น ว่ากาก็ลืมเสียงไป สายตี้ 17 ก็แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาน ถ้าอยู่นี่ก้า ถ้านอนวัดอันทุ่งโป่งจ้ะ สายสุดท้ายยายพร สายตี้ 18 ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ก็ขอขอบคุณกู้เสียงกู้สายเน่อ ลงเน่อ ใผบ่เต้าบ่แต้นก็บ่เป๋นหยัง เตื้อหน้าก็โทรมาแถมเนาะ ขอบคุณกู้เสียงกู้สายตวยเน่อ วันพูกก็ฟัง ทำบุญอย่าไปลืมเน่อ ฟังอาจ๋ารย์เอาหลักปัญโญนันท์จากวัดสันเหมืองนะ ฟังแล้วก็โทรไปถามเปิ้น โทรไปเช็คคืนเช็คสายตวยเน่อ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อน ไปเกียมเนื้อเกียมตั๋วก็ทำวัตรสวดมนต์อันนี้ เจิญจงกรมออกนะ ศรัทธาเปิ้นบ่มาพ่องละ ขอความสุขความเจริญ จงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ อู้ผิดอู้ถูกอย่างใดก็ขอสุมาอภัยตวย อยู่ดีมีสุขเหมือนกั๋นกู้ก้อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง